މިހާރު ގެންދަން ޖެހޭނެ. މީ ކަލޭމެންގެ ޤާނޫނެއްތަ މި ޤައުމުގަ އޮންނަނީ؟ ޝަހީދު ކާރިއަށް އެންމެން ގޮސް އޮންނަން ވީނު. ހަމަ ބަހަޔާ ކުޑަ ކަންތައް އިނގިއްޖެތަ؟ ވަރަށް ޖާހިލް ފޮނިއެއް ކިޔާނެ، ވަރަށް ޖާހިލް ފޮނިއެއް އިނގިއްޖާނެ. ކިޔާނެ. މަރިޔާ. ކޮންމެ ގޮތެއް ވިޔަސް އަހަރެން ބަލައިގެންނަން އިނގޭ. ރޭގަ ގާތްގަނޑަކަށް 9 ގަޑި ބައި އެހާކަން ހާއިރު ހަމަ ފެންވަރާލައިގެން ނުކުތީ. އަނެއް ހަރުގެއަށް ދާން ވެގެން. ނުކުތްއިރު މި ޖޯލީގައިން މި އަޑުއެހި ގޮތުގަ މި އަންނި ގައިގަ ތަޅާލައިގެން މި އުޅޭ މި ފުލުހެއް މި އުޅެނީ. ދެން އޭނަ މި އެކި ހިސާބުތަކުގަ ގޮސްވެސް އެބަ ހުރި ދައްކާފަ އަންނި ފިހާރަ، ރައީސް ނަޝީދު ފިހާރައިން ނެރުނު އިރު ޖެހި ވާހަކަޔާ އެތަންތާ އުޅުނު ވާހަކަ. އޭނަ ކިޔާނެ އަލީ ޝާހު މީމް އަލިފް ޕޭޝަންސް ހަމަ އޭނދި ނޫކުލައިގެ ދޮރު ލާފަ އޭނދި އެމީހުންގެ ބައި. ދެން މިތާގަ އިށީނދެ އިންދާ މާ ނުކުންނަމުން އެހެންދާ އޭނދި މަގޭ ބައި. 9 ގަޑި 40، 9 ގަޑި ބައި އެހާކަން ހާއިރު ނުކުމެގެން އައިއިރު މިތާގަ އިށީނދެ އިނީ މަ ބުނެލިން ޝާހުއޭ ތީ އަހަރުން މަންމަ ބައިންދާފައިން ވަރަށް އެމްޑީޕީ ޖޯއްޔެކޭ ބުނީމަ ބުނި ދެން ވަރަށް ހަޑިކޮށް ވާހަކަ ދެއްކި. އެ ބަސްތައް ބޭނުމެއް ނުވެސް ކުރެވޭނެ ކަމެއް. ދެން އެހެން ކިޔާ މަ ބުނި ދެން ނޫނެކޭ ޝާހު ތިތަނުން ތެދުވާށޭ ދޯ ތީކީ އަހަރެން ހިތްހަމައެއް ނުޖެހޭ ކަލޭ ތިތާގަ އިންނާކަށް ހަމަ އެގޮތަށް މަ ބުނި. ކަލޭ އިށީނދެ އިންނާކަށް މަ ބޭނުމެއް ނޫނެކޭ ތީ މިހިން މިހިން ލާރި ނަގައިގެން މި ބަޣާވާތް ގެނައި މީހެކޭ. ބުނީމަ ފުންމައިގެން އައިސް މިހިން ހަމަ ހިފައިގަނެގެން ހަމަ މިއޮއްދަނީ، މިއޮއްދަނީ، މިހިން އައިސް. ދެން މަ މި ހިސާބަށް އައިތަނާ މަ ހަޅޭއްލަވައިގަތީ މަންމަ ނުކުމެއްޖެ. މަންމަ ނުކުމެ މައި ގަޔަށް ބައްދައި ހުރެ މިތާގަ މިހިން އަޅާ ޖައްސާ. މި ގޮނޑިއެއް ނެއްވިޔާ. މިތާގަ ޖެހިފަ މަގޭ ބޯ އައިސް މިތާގަ ޖެހޭ. މިތާގަ ޖެހޭނެ މިފަރާތް. ޖެހިފަ ދެން މިތާގަ ނުވެ ވެއްޓޭނެ އަސްލު މަންމަގެ ދެފައި އިންނާތާ އެވެސް. އެއްކަ ދެމީހުން ބައްދާ މިހިން އުޅެ. އައިސް މި ހިސާބަށް އައިއްސަ. ދެން އޭނަ ކޮންމެ، އޭނަ މަންމަ ކަންނޭނގެ އޭނަ ހިފަހައްޓަނީ މަށަށް ހީވަނީ. ވައްލާ ދެން ފޯން ނަގާ މަށަށް ހީވަނީ ގުޅަންހެން ފެއްޓީ ދޯ އޭނަ. ދެން މަގު ވަދެ ގޭތެރޭ މިތާ ތިއްބާ ސްޕްރޭ ފުޅި ނަގައިގެން މޫނާ ދިމާ ޖަހަން. ކޮން ހައްގެއް؟ އެވަގުތު ކުޑަކުދިން. ކުޑަކުދިން ވެސް އުޅުނު މިތާ ތެރޭ. ދެން ކުޑަކުދިން އުޅޭ މިއޮތީ ކުޑަކުދިން އެއްވަރު. މިތާގެ އިނީ. މިތާގެ އިންދާ އަސް އުފުރާލާ އުފުރާ އޭރު މިތަނުގަ ފެނޭ މި ބުނާ ގުންޑާ މީހާ ހުރިތާ. ދެން މަ މިތާ ބޭރު މިހެން ހަދާލީމަ ވެސް ފެނޭ އެތާ އެކޮޅުގެ އެތިބި މީހުންތަކާ އެންމެ މީހާ މައިންގެ. ދެން މަ އެންނަކާ މިހެން މަ ބުނީ މަ ގެންދާށޭ، މަ ދާން ތައްޔާރަށޭ. އެކަމް މި މީހުންނަށް އަނިޔާ ނުކުރައްޗޭ. ބުނީ ވެސް މަ ބުނީ އަންހެން ސިފައިން ގެނެސް މީހުން ނަގަންވީ ނޫންހޭ ކަލޭމެން އަތް ނުލާ މި މީހުން ގައިގަ ދޯ. އޭރު ބޭރުން މި އަންނަނީ މިތަނުގަ ހުރި މީހަކަށް ގުޅާ މި އެޅާ އުފުރާލާށޭ. ބުނީމަ އެ ބަސް ބަސް މި ގަޑީގަ ބޭނުމެއް ނުކުރެވޭނެ. ދޭކަލް އޭނަ ވަރަށް ވަރުގަދަ ބޮޑު ކުއްޖެއް. މީނަ ވެސް އަނިޔާ ކުރީސް މީނަ ގައިގަ ބާރު ހުރި ނަމަ ދޯ. އޭނަ ވަރަށް މީނަ މިހިން ގެންގޮސް ދަގަނޑު ބިއްގަނޑުގަ ޖަހާ، ކާރުގަ ޖަހާ މިހިން ހެދި. ދެން އެ ހިސާބުން މީނަ ގޮވައިގެން އައިސް އަހަރުން އެތެރެއަށް ވަނީ. ވަނީމަ ދެން އެތާ އެފަރާތުގަ އޭރުގަ ވެސް އެގޭ މީހުންނާ އެންމެން ހަޅޭއްލަވާ ހެދި. ދެން އެކަމަކު ވެސް އަޅާލާނެ ކަމެއް ނެތްތާ މީނަ ވެސް ހަމަ ގޭގަ އިންދާ ކުރި ކަމެއް ނޫން ވިއްޔަ ނުކުމެގެން އޭނަ ވެސް އެއްޗެއް ބުނެގެން ވިއްޔަ އެކަން އެ ކުރީ. ހަމަ ނުވާނެ ވަންތާ 5 މިނެޓެއް ވެސް. އެ ސިފައިންތައް ވަދެގަތީ. ޕޮލިސް ނުބައިކޮން ކަންނޭނގެ ބުނެވުނީ. ސިފައިން ޕޮލިސް ދެން އަހަންނަކަށް ނޭނގެ ދޭތިން ކުރެ ކޮންމެސް އެކައްޗެއް. އެމީހުން އައިސް މިތަނަށް ވަދެގަތީ. ވަދެގަނެގެން ބުނީ ގެންދާށޭ މިއައީ ހަމަ. ވަރަށް ހުތުރުކޮށް ވާހަކަ ދައްކަނީ. އޭރަކު ކުޑަކުދިންނެއް ނެތް. ވަރަށް ކުޑަ ކުއްޖެއް އިނީ. އެކަމު އެއްޗެއް އެނގޭ ވަރު ކުއްޖެއް ނެތް މިތާކު. އޭރުގަ އެވަރު ކުއްޖެއް. ދެން އެމީހުން ބުނީ ގެންދާނަމޭ ދައްތަ ދޫކުރާށޭ ގެންދެވޭނެ. ދެން މަ މި ސައިޒަން ބައްޕަޔަށް ފޯނު ކުރީ މިތާ އިނދެފަ ކުއްޖެއް ކާރިން ބުނެގެން. ދެން ސައިޒަން ބައްޕަ ވަޑައިގެންނެވި ބޭރުން. ވަޑައިގެން ސައިޒަން ބައްޕަ ވިދާޅުވި އޭރު މި ސައިޒަން ކޮއްކޮވެސް މިތާ ހުރެގެން އެމީހުން ކާރި ބުނޭ ކިހިނެއްހޭ ތި ގެންދަން ޖެހުނީ. އެ ޕޮލިހެއް ގައިގަ ޖަހައިގެން ރިޕޯޓު ކޮށްގެން މި ގެންދަން ޖެހުނީ. ދެން މައްސަލައެއް ނެތް. ދެން މި ސައިޒަން ބައްޕަ ވަޑައިގެން ވިދާޅުވި މި ގެންދަންޏާ ގެންދަންވާނީ ގަވާއިދަކާ ހަމައެއްގެ މަތިންނޭ. ތިހިނެއް ހަމަ އައިހެން މިތަނަށް ވަދެއެއް ނުގެންދެވޭނެ. ބުނީމަ އެމީހުން ބުނީ ގެންދެވޭނެ. އެހެން ޕޮލިހަކަށް އަނިޔާކޮށްގެން ރިޕޯޓެއް ކޮށްފިއްޔާ ޕޮލިހަށް އަންގައިގެން ތިމަންމެން އައިސްއިއްޔާ ގެންދާ ގޮތަށޭ އޮންނަނީ. އެމީހުންގެ ކޮންމެސް ބޮޑު މީހަކު އެބަ ބުނޭ ހަމަ މިހާރުވެސް ގެނެވުނު ގޮތަކަށް ގެންނާށޭ. ބުނޭ މަ ބުނީ މަށަށް އެއްކޮށޭ ގެންދެވޭނީ. އެ ހަމަ މީނަ ގައިގަ ބެއްދި ގޮތަށް ދޫނުކުރީ. ދެން މީނަ ވަރަށް މަސައްކަތް ކުރޭ މިކަން ހައްލު ކުރަން ހަމަ. ސިފައިން ހަމަޖައްސަން. އެކަމަ އެމީހުން އައިސް މީނަ ވެސް ނަގާ އެއްލާލި. ދެން އޮތް މިތާ މަގޭ އެންމެ ހަގު އަންހެން ދަރިފުޅުގެ ހަރުވާޅުގަނޑުގެ އެއްކޮށް ހިފާ ދަމައިގަނެ. ދެން އޭނަ ލާފަ ހުރި އެއްޗިހިން އޭނަ އޮރިޔާން ކުރިޔޭ ބުންޏަސް ވެސް ނުވާނެ ދޮގަކަށް. ދެން ހަމަ ގަދަ ހަދާފަ ހަމަ އައިސް މަގޭ އަތުގައި ހިފި އެއްފަހަރު. މަ ބުނީ މަގޭ ގައިގަ އަތް ނުލާށޭ. ދެން އެހެން ހަމަ ގެންދާނަމޭ ބުނި. ދެން އަނެއްކާ އިރުކޮޅަކުން ވަދެއްޖެ އެއްކަލަ އެއްޗިހި އަޅައިގެން ތިބޭ ކަހަލަ ސިފައިން. ބައިވަރެއް ވަތް. ދެން ޖަހާ ވަދެ ގަނެގެން ދެން މިތަން ހީވަނީ ހަމަ ހަލާކުކޮށްލަފާނެ. ދައްތަ ބުނޭ ދުލެއް ނުކުރާނަމޭ، ކަލޭމެން ގެންގޮސް އޭނަ ކުރާނީ އަނިޔާކަން އެބަ އިނގޭ. ކުށްވެރި ވެއްޖެ ކުށަކަށް އަދަބު ދިނުން އެއީ ނެތްކަމެއް ނޫން. ކުށެއް ކޮށްފިއްޔާ އެ ކަމެއްގެ އަދަބު ދޭން ޖެހޭނެ. އެކަމު ގެންގޮސްގެންނެއް ޕޮލިހުންނަކަށް ނުޖެހޭނެ އަނިޔާ ކުރާކަށް ފުލުހުންނަކަށް. އެހެން ނުވާނީ. ކޮންމެ ކަމެއް އޮންނަނީ ހަމަޔަކުން ގޮތަކަށް ވިޔަ ކުރަން. ދެން މަ ބުނެފިން ނުގެންދެވޭނެ އޭނަ އެކަންޏަކު. ވަރަށް މަސައްކަތް ކުރި އެހެން ގެންދެވޭތޯ. މަ މީނަ ގައިން ހަމަ އެއްގޮތަކަށް ވެސް ދޫނުކުރި. އެރީމަވެސް ދެން ވަރަށް ހަޑި ހުތުރު އެއްޗިހި އޭގެ މީހުން ތިބެގެން ކިޔާ. އަހަރެން ކިޔާދޭކަށް ބޭނުމެއް ނޫން އެއްވެސް އެއްޗެއް. އަހަރެން އެ ދުލަކުން އެކަހަލަ އެއްޗެއް ކިޔާކަށް ވެސް ބޭނުމެއް ނޫން. ދެން އަހަރެން ބުނީ ދައްތަ މީ މުސްކުޅިވެފައި އިން އަންހެނެކޭ، ކަލޭމެން ކުދިން ދައްތައަށް ހަޅޭއް ނުލަވާށޭ. ކޯޓް އޯޑަރެއް އެއްވެސް އެއްޗެއް ނެތް. އެއްވެސް އޯޑަރެއް އޭގެ ވާހަކަ ނުވެސް، އޭގެ ވާހަކަ އެހީމަވެސް ކޮންމެސް ގާނޫނެއްގެ ދަށުން ކަލޭމެން އަނެކަތި ކުރާށޭ ކިޔާފަ ދެއްކޭ މި ވާހަކަ. ދެން ބައްޕަމެން އެ ހިސާބުން ވާހަކަ ދައްކަން ފެއްޓީމަ ބައްޕަޔާ ދިމާލަށް ސްޕްރޭ ފުޅި ނަގާ މޫނުގަ ސްޕްރޭ ފުޅި ވެސް ޖެއްސި. އަދި ލަޓިބުރި ނަގައިގެން ވެސް ތިބި. މިތާގަ އިން އަނެކައްޗެއް މަތީގަ އެމީހުން އެ ގެންގުޅޭ ލަޓިބުރި އެތެރެއަށް ވެއްދީ ވެސް ޖަހާ ބޭޓުން. މި ގޭ ދޮރު މަތިން ޖިޕު ފަހަތަށް ޖަހާފަ ފަހަތު ސީޓަށް މަށާ މަންމަޔާ އެރީ. އެއާއެކީ އެރީ އަދި އެއް މީހަކު އެކަކު. ހަމަ އެ ސީޓު ބަރި އަރާ ފަހަތު ގޮނޑި ބަރިއަށް އެރީ ފުރަތަމަ ހަމަ ޑީއީޑީ ނޫ ޔުނީފޯމްގަ ތިބި ބަޔަކު. އަރުވާ ދުއްވާލާ ގޮސް ކެމްޕަސް ކަންމައްޗާ ހަމަޔަށް އަރާ މަޑުކޮށްފަ ކޮންމެސް މީހަކު އަރުވަން ޖެހޭނޭ ކިޔާފަ ވަރަށް ވާހަކަ ދެއްކި. ކިޔާ ކިޔާފަ އެ ޑިކީ ހުޅުވާ ޓަސްލާ މީހަކު އަރާފި. ދެން މަ ފަހަތަކަށް ނުވެސް ބަލަން. އެތުރެ މާ ހަޑި އެއްޗިހި އޭގެ ތެރޭ ގޮވަމުން ދިޔައީ މަންމަޔާ ދިމާ. މަންމަ އިންދާ ހަމަ. ދެން ކީ ބައިގަޑިއިރު ތެރޭ ކަލޭ މިއޮންހާއިރު ވަންދެން ތީ މަޑުކުރީ ކޯޗެއްބޯ. ދެން ވަރަށް ހަޑިކޮށް ގެންދިޔަ. ދެން މަންމަ އިންދާ އަސްލު ދައްކަން ނުވާނެ ކަހަލަ ވާހަކަ ވެސް އެމީހުން ދައްކާފަ އެބަހުރި. ދެން ގެންދާނެ ތަނެއް ވެސް އެމީހުންނަކަށް ނޭނގެ. އެމީހުން އެއްފަހަރު ހީވި ގަލޮޅު ވިލީ ފުލުހަށް ގެންދާނެ އެކަހަލަ ގޮތަކަށް ފަހުން ދެން ވަރަށް ފްރަސްޓްރޭޓް ގޮތަކަށް ނިންމީ އަނެއް އަތޮޅު ވެއްސަށް ގެންދަން. ދެން ގެންގޮއްސަ އަތޮޅު ވެހި ތެރެއަށް ވައްދާ ގޮނޑިއެއް ދީފަ ގޮނޑީގަ ހަމަ ފުރަތަމަ މަންމަ އިށީނީ. އިށީނދެ ދެން ގެނައި ގޮނޑި މަންމަ މައިގައި މި ފަރާތުން ބައްދައިގެން ހުރީމަ އެއްކަ މަންމައާ ދުރަށް ޖެހެން ޖެހޭނެތީ އަނެއް ފަރާތުގަ ބައިންދާފަ އިނީ. ދެން މަ އަނެއްކާވެސް ހަމަ މަންމަ މަށާއެކީ ތެދުވެފަ މަންމަ އެ ގޮނޑިއަށް ބަދަލުކޮށްފަ މަ އިށީނީ މަންމަ މި ފަރާތު ގޮނޑީގަ. އޭރު މަންމަ ހަމަ މައިގައި ހިފައި. އެހެން އިންދާ ދެން މީހުންނަށް ކޮންޓްރޯލް ނުވެގެން އޭރުގަ އިނގޭ ބޭރުގަ ޝާހުއާ އެ މި މައިގައި ތަޅައިގެން މި ބާޣީ މީހާޔާ އެ މި ބޯދި ކޮށްފަ ހުރި މީހާ ތިބި ކަން. ދެން މި ތިބިކަން އިނގޭ މި ބުނަނީ އަސްލު އެ މަންމަ ނެރިލަން އަންގައިފި ވަކި ހިސާބަކުން. އާ ނީނދެވޭނޭ ކިޔާފަ ހަމަ ފުއްޕާފައި ހަމަ މި ގޭތެރެއަށް ވަން މީހުންތައް ފުއްޕާފައި ވެސް. މަންމަ ހަމަ ނެރުނު ގޮތަށް މަންމަ ނުކުތް ތަނާ މަންމަޔާ ދިމާލަށް އެކަ މި ކިޔާ ބޯދިގުކޮށްފަ ހުރި މީހާ ވަރަށް އެއްޗިހި ކީ. މަންމަ ކައިރި އަހާލީމަ އެނގޭނެ ކީ އެއްޗިހި ވެސް. ކިޔާފަ ޝާހުއާއެކީ އޭނަ އެތެރެއަށް ވަނީ. ވަދެފަ އެތަނުން ޝާހު މަގޭ ދިމާއަށް ބުނަނީ ދެން ކަލޭ ފުއްޕަންޏާ ފުއްޕަބަ. މަ ބުނީ ޝާހުއޭ މަ ކޮންއިރަކުހޭ ޝާހުއާ ދިމާއަށް ފުއްޕީ؟ މަ ބުނަނީ ތި ގޯހެކޭ ތި ކުރެވެނީ. ގޯސްކޮށްނޭ ތި ކަންތައްތައް ތި ކުރެވެނީ. އެއޭ މި ދައްކާ ވާހަކައަކީ. މިހެން ގޮސް ދެން ވަރަށް ފުއްޕާފަ އެންމެންތައް ވެސް ތިބެނީ. ކުރިމަތީގަ މި މީނަގެ ކްރައުޑުކަން އިނގޭ ދެން މި އުޅެނީ އެކަ ތަޅާލަން ބޭނުން. ދެން ކޮޓަރި ތެރޭ މި ބުނާ 2 ގަޑިއިރު ތެރޭގަ އެކަ ބޯދިގުކޮށްފަ މިހިރި ގޮލަޔާ އެކީ ޕޮލިހުންތަކެއް ވަދެ. ދެން މަގޭ ކަލޭ ތީ މިވެނި މީހެއްގެ ކޮއްކޮއެއް ނޫން ހޯ. ކަލޭ އޭނަގެ ކޮއްކޮއަކަށް ވެގެންނެއް ކޮންމެހެނެއް މާ ގަދަވެގެން އުޅޭނެ ކަމެއް ނެތޯ ކިޔާ ތަޅާ އަޅާލާނަމޯ. އެ ފާޑަށް ދައްކާ މަ ބުނީ ކީއްކުރަންހޭ ތަޅަންވީކީ؟ ކޮބާހޭ ތެޅުމުގެ ބޭނުމެއް؟ އަނގައިންނޭ މި ވާހަކަ ދައްކަނީ. މިހިރީއޭ މަށަށް ކޮށްފަ ހުރި އަނިޔާ. މަށެއް އޭނަ ގައިގަ ޖަހަން މަ މި ކާކޭ ބުނީމަ އޭނަވެސް ބުންޏާ ކަލެއަކަށް އޭނަ ގަޔަކު ނުވެސް ޖެހޭނެ. ކަލޭގެ ދެމީހުން ވަރުވާ މީހެކޭ އޭނަ. މަ ބުނީ އާއެކޭ މަގޭ ދެމީހުން ވަރުވާ މީހެކޭ މަގޭ ކޮއްކޮއެކޭ. ތިމާގެ ވިޔަސް. އެކަމް މަ އޭނައާ މެދު ދައުވާ ކުރަން ބޭނުން ދޯ. އެ ފުލުހަކަށް ވެ ހުރެ އެމީހުންގެ ވަކި ކޯޑް އޮފް ކޮންޑަކްޓަކާ އެއްޗިހި އިންނަ އިރު، މިހާ ހަޔާތް ކުޑަކޮށް ގަޔަށް އަރާގަތީ އޭނަގެ ބޮޑުދައިތައެއް މަގޭ މަންމައަކީ. އޭނަ ހުއްޓާ، މަގޭ މަންމަ ހުއްޓާ، އެތާގަ ދެފަރާތު ޖާލިގަނޑުގަ މަ ތަޅުވާ އަނިޔާކޮށް، އަދި ނުވިތާކަށް ގޭތެރެއަށް ޕޮލިހުން ވައްދާ. އޭނަ މިތާގަ ހުރެފަ، އެ ވަން މީހުންތަކު ތެރެ މަށަށް ހީވަނީ މީނަހެން އެމީހުންނަށް މި އަނެކަތި ކުރަނީ ވެސް. އެހެންނު. މިހިރީ ހާލަތު ގޮސް ހުރި ހިސާބު. ދެން އެއޮތީ ހަވީރުގެއާ ސަންގެއާ މި އޮންނަނީ އަނެއް ކެމްޕަސް ކާރީގަ ތަޅާލާ. މަ މި ގޭތެރެއިން ފެންވަރައިގެން ނުކުމެ މި ހިސާބަށް މި ރޮނގާ ހަމަޔަށް ނާދެވޭނެ މަ ގައިގަ ހިފައިގަންނަ. ދެ ކިހިނެއް މަ މަޖީދީ މަގުގަ އޭނަ ގައިގަ ތަޅައިގަންނަނީ؟ މަ ކޮންތާކު އޭނަ ގައިގަ އަތްލީ؟ އެކަމް އޭރީ ފެންނަ ޕޮލިހުން ރޭގަ ނެގި ފޮޓޯތަކުގަ ހުންނަ ވަރަށް ރަނގަޅަށް ފަތިގަނޑު ޖައްސާ މިތާ ކިތައް އިންޗި އިންތޯ، މިތާ ކިތައް އިންޗި އިންތޯ، މިތާގަ ކިހާވަރެއްގެ ތަނެއްތޯ އިނީ، މިތަން ބްރޫޒް ވެފަ ހުރީ ކިހާވަރަކަށްކަން އެމީހުންނަށް ފެންނާނެ ވަރަށް ރަނގަޅަށް. މިތާގަ އަޅުވާފަ ހުރީ ކިހާވަރަކަށްކަން. ހިނގާ އަނެއް އެކެއް ތި.